హాయ్ ఫ్రెండ్స్, మనం వాషింగ్ మిషన్ డ్రమ్ ఎలా క్లీన్ చేయాలో నేను ఇప్పుడు చూపిస్తాను. ముందుగా స్విచ్ ఆఫ్ చేసుకొని ఉంచుకోవాలండి. కింది సైడ్ ఇలా ట్యాప్ ఓపెన్ చేస్తే ఇలా డస్ట్ ఏదన్నా పిన్నులు కానీ కాయిన్స్ కానీ అవి మొత్తం ఇక్కడ వచ్చేస్తాయండి ఏదన్నా స్ట్రక్ అయితే. నెక్స్ట్ బ్రష్తో మనం మొత్తం క్లీన్ చేసుకొని దీన్ని క్లీన్గా వాష్ చేసుకోవాలి. చేసేసుకొని ఇలా వాటర్ కొట్టేస్తే లోపల ఏదన్నా ఉన్నా కానీ డస్ట్ బయటకు వచ్చేస్తుంది. నెక్స్ట్ ఇప్పుడు దీన్ని మనం సెట్ చేసేసుకుందాం. మంచిగా ఫిట్ చేసేసుకొని క్లోజ్ చేసేది. నెక్స్ట్ ఇప్పుడు పైన కంటైనర్, లిక్విడ్ కంటైనర్ చూద్దాము. అది ఓపెన్ చేసేసుకొని ఇలా కొంచెం లైట్గా పేస్ట్తోని క్లీన్ చేస్తే మంచిగా నీట్గా వచ్చేస్తుంది. ఇలా బ్రష్తోని శుభ్రపరచుకొని అక్కడ వేస్ట్ అది డస్ట్ ఉంటుంది, మురికి ఉంటుంది కదా, దాన్ని మనం బ్రష్తో మళ్ళీ మొత్తం క్లీన్ చేసేసుకోవాలి. చేసుకొని ఇలా పొడి క్లాత్తోని మంచిగా మెత్తటి క్లాత్తోని ఇలా తుడిచేసుకోవాలి. నీట్గా ఎక్కడికక్కడికి క్లీన్ చేసుకొని ఇది 1 మంత్కి ఒకసారి చేస్తే డ్రమ్ క్లీన్ కానీ వాషింగ్ మిషన్ 1 మంత్కి ఒకసారి క్లీన్ చేసుకుంటే మంచిగా ఉంటుంది, ఏ రిపేర్ రాదు. నెక్స్ట్ ఇది సెట్ చేసేసుకుంటున్నా నేను. క్లీన్ చేయడం అయిపోయింది. కంటైనర్ కూడా స్టెప్ బై స్టెప్ క్లీన్ చేసుకోండి, 1 బై 1. నెక్స్ట్ మన టూత్ పేస్ట్ ఉంటుంది కదా, ఏదైనా పర్లేదు, దాన్ని ఒక క్లాత్పై వేసి టచ్ చేసుకొని ఇలా మొత్తం నీట్గా క్లీన్ చేస్తే గ్లాస్ ఐటమ్ కాబట్టి మంచిగా నీట్గా షైనింగ్ వస్తుంది. మనకి మురికి ఎలా ఉన్నా కానీ టూత్ పేస్ట్తోని మంచిగా నీట్గా వచ్చేస్తుంది. మీరే చూస్తున్నారు కదా ఎలా షైనింగ్ వస్తుందో. ఇలా మొత్తం డ్రమ్ లోపల బయట మొత్తం క్లీన్ చేసేసుకొని నీట్గా ఇలా లోపల కూడా క్లీన్ మనం ప్లగ్ వైర్ తీసేయాలండి, అది గుర్తుపెట్టుకోండి ఫస్ట్. నెక్స్ట్ ఇలా ప్రతి ఒక్క ప్లేస్లో ఇలా నీట్గా తుడిచేసుకోవాలి. నెక్స్ట్ లోపల డ్రమ్లో చూడండి ఎలా ఉందో. మొత్తం ఇలా తుడిచేసుకున్న తర్వాత నెక్స్ట్ ఈ బెల్ట్ పార్ట్ ఉంది కదా, మన బట్టలకున్న మురికి మొత్తం ఇక్కడ ఫామ్ అవుతుందండి. నెక్స్ట్ ఈ డిస్కెల్ పౌడర్ని యూజ్ చేయాలి మనకి. అది ఫస్ట్ ఇది లిక్విడ్ కంటైనర్లో కొంచెం వేసుకోవాలండి, ఒక 2 స్పూన్ల వరకు వేసుకొని ఇది క్లోజ్ చేసేసి నెక్స్ట్ డ్రమ్లో వేసుకొని ఈ డస్ట్ ఫామ్ అయింది కదా, మురికి ఫామ్ అయింది బెల్ట్లో మొత్తం చుట్టూ ఈ పౌడర్ని చల్లేసుకొని ప్యాకెట్ మొత్తం యూజ్ చేయాలి 1 టైం మనం వాష్ చేసేటప్పుడు. నెక్స్ట్ ఇది చూడండి ఆప్షన్స్. మనం ఈ డ్రమ్ క్లీన్ ఆప్షన్ ఉంటుంది, ప్రతి ఒక్క మిషన్ని బట్టి ఉంటుంది. నాది ఐఎఫ్బి మిషన్ అండి. ఈ ఎక్స్ప్రెస్ వాష్ ఉంది కదా, ఇది పెట్టుకోవాలి. ఫస్ట్ మనం టెంపరేచర్ ఎక్కువ 40 పెట్టుకున్నాను, కొత్త మిషన్ నాది. సో 40 degrees టెంపరేచర్ వరకు పెట్టుకొని ఎక్స్ప్రెస్ వాష్లో ఆన్ చేస్తే కొద్దిసేపు ఉన్న తర్వాత ఇది అయిపోయింది. నెక్స్ట్ చూద్దాం ఎలా షైనింగ్ వస్తాయి, ఇలా వైట్. ఇంత ముందుకి ఇప్పటికి చూడండి రిజల్ట్ ఎలా ఉందో. చూసారు కదా, ఇలాగే సింపుల్. మీరు కూడా క్లీన్ చేసుకోవచ్చు. ఆ వీడియోస్ నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్